ล้สิค่ำพอดี ข้าพเจ้ามาบริเวณหน้าโรงเรียนเต่างอยพัฒนาศึกษาในวันนี้ นี่คือภาพเหตุการณ์เขาเจ้าที่แห่ดาว ไปบ้านจันเพ็ญ ตำบลจันเพ็ญ แห่ดาวประจำปีพี่น้อง ปีหนึ่งมีเทื่อหนึ่งแน่นี่ นี่คืองานแห่ดาวเพิ่นล่ะนี่ งานดาว งานแห่ดาวประจำปี แต่ละปีก็สิมีคู่ปีได้ งานแห่ดาวเพิ่นนี่ อยู่บริเวณอำเภอเต่างอย หรือว่าหน้าโรงเรียนเต่างอยพัฒนาศึกษานั่นเอง แต่ละปีเขาเจ้าก็สิมาแห่หม่องนี้คู่ปีได้นี่ นี่คือเป็นภาพบรรยากาศในงานแห่ดาว บ้านจันเพ็ญ ตำบลจันเพ็ญ ข้าพเจ้าก็ได้พามาเบิ่งมาชมงานแห่ดาวเพิ่น บรรยากาศก็คัก รู้สึกว่ารถดาวหลายนะ ผมมีแต่ดาว แต่ดาว ดาวหลายหลากสีนะ ดาวเพิ่น มืดก็เขาเจ้าสิแห่พอดีเด้ พอมืดก็สิแห่ไปบ้านจันเพ็ญเลยนี่ ตอนนี้ยังบ่มืดยังบ่ได้แห่ได้ สักหน่อยก็สิแห่แล้วนี่ ตอนนี้ยังบ่มืดยังบ่ได้แห่นะ มืดตอนนี้เป็นแห่ละ นี่คือเป็นภาพบรรยากาศงานแห่ดาวในบ้านจันเพ็ญ ตำบลจันเพ็ญ และอำเภอเต่างอย มีเครื่องเสียงก็คึกคืนหนึ่ง เครื่องเสียงคึกคืนนะมื้อนี้ เครื่องเสียงของในบ้านจันเพ็ญเนาะ งานแห่ดาวเพิ่น บรรยากาศคักพี่น้องนี่ รถดาวก็มีหลายคันได้นี่ รถดาว แต่เป็นก็ใกล้สิค่ำแล้ว ใกล้สิค่ำแล้ว ดนตรีก็คักนะ ยังบ่ไปโพดนะ ดนตรีม่วนยังบ่ไปโพดอยู่ คาดว่าสิไปโพดในวัดบ่ บ่แล้วนี่